잘 때 나는 코골이 소리, 그냥 피곤해서 그런 걸까요? 아니면 건강에 문제가 있는 걸까요? 코골이는 좁아진 기도를 공기가 통과할 때 나는 소리입니다. 가장 흔한 원인은 수면 중 기도 근육의 이완으로 인한 협착입니다. 과체중, 잘못된 수면 자세, 알코올 섭취도 주요 원인 중 하나죠. 해결 방법은 간단합니다. 첫째, 옆으로 자는 자세를 시도하세요. 기도가 좁아지는 걸 예방할 수 있습니다. 그게 어렵다면 목의 C커브를 유지해 기도가 좁아지는 걸 막아줄 수 있는 베개를 사용해보세요. 둘째, 자기 전 과식이나 음주를 피하세요. 알코올은 기도 근육을 더욱 이완시킵니다. 마지막으로 체중 감량은 코골이 개선에 큰 도움이 될 수 있습니다. 코골이는 정말 다양한 이유로 발생할 수 있습니다.